কমের নি আব্বা? ওই রে পুত, বেদনা কমের রে পুত রে। আগে তো বেশি আছিল, দাঁড়াইতাম পারছি না। আপনারে আগেও কইছি আব্বা, আপনে ইতা কামো যাইতা না। তাইন আছইন, তাইন করবা। আপনার এখন ই বয়স রইছে নি, কইন চাইন? আপনে যাইন গি বিশ্রাম। আস্তে দে রে পুত রে। অনে একলা একলা কিতা করতো ক চাই, আমি না গেলে। আস্তে দে রে পুত, আস্তে দে রে। আস্তে দিলাম আব্বা, মালিশটা তো দিলাম। মালিশটা তো। ও বেটি পুত। জি। কিতা অইছে রে পুত? কিতা অইছে আব্বা? পানি দাও। যা রে পুত, যা, পানিটা দিয়া, পানিটা বিন খাই দিছে আমার পুত। আল্লাহ, পানি তো জগলো আছে, একটু ঢাইলা খাইলাও না খানি গিয়া। যা রে পুত, খাইলা গিয়া, খাইলা রে পুত গিয়া। বুঝছি না। জগলো আছে, পানিটা ঢাইলা খাইলাও। পানিটা দাও না, পানিটা আনিয়া দাও না খানি। আমি কইছি না, তুমি আত লাগাইয়া খাইলিতা, যাও গিয়া আত লাগাইয়া খাইলাও গিয়া, যাও। আত লাগাইয়া যাও। খাইলা বেটা গিয়া, জগো তো আছে মনে কয়। বুঝলাম না কিচ্ছু। ইনো উবাই থাকছো কিতার লাগি? যাও না কেনে, পানি খাও গিয়া, নাইলে তো আরো বান লাগি যিবো। ভাত খাইতে ক চাই, আস্তে ধীরে খাইতে না নি? উড়াউড়ি তো সবতার মাঝে উড়াউড়ি। বিসমিল্লাহ কইয়া আস্তে ধীরে খাইলে তো ও বিন খাস না। সব সময় ভাত খাওয়াত বইয়া বিন খাস। আব্বা, ইতার কইয়া লাভ আছে নি? প্লেটো ভাত দিলাম, ইগুন আর আল্লাহর নাম লইতা না। আস্তে দে রে পুত রে। খাইবা। অইছে রে পুত রে। অইছে নি আব্বা? বেশি অইছে রে পুত, বেশি বেদনা করের, অইছে, অইছে, অইছে। এই, বিকালে তুই আবার কিতা চাস? অইছে রে পুত। তুই কিতা চাইরে? আমি মরি যিতাম চাইরে তুই? হ্যাঁ? আর দেখতা কিতা, আব্বায় দেখতা কিতা গো? তুমি মরি যিতা কেনে? বিন খাইলাম, আমি কইলাম পানি ফুটাইতে, উঠে কয় তুমি লইয়া খাইলাও। আমি লইয়া খাইতাম পারতাম, তো বাইরে আইলাম না, ঘরর ভিতরে তাতে পানি খাইলাম অনে বে। খেদমত কার করলাম? তোমার বাপর করলাম না নি? আব্বার খেদমত করলাম দেখলায় না নি তুমি? তো কিতা অইছে? কোনটা জরুরি আছিল? এঙ্গা নিমসি কোনটা জরুরি আছিল? উঙ্গা লতা? সংসারর সারা কাম আমি একলা করি। এই, আমরা বাপ-পুয়া মানুষ ঘরো দুইজন। বাপর যখন তুই তেল মালিশ করি দিরে, তে আমারটা কিতা দরকার আছিল না? আমারে ফুটা পানি দিলে কিতা অইলো নে তোর? আব্বা, ও হুনলা নি আপনার ফুয়ার মাত? আমি তো মুখর সামনে সবটা দিয়া আইলাম। এখন কিতা মুখো তুলিয়া খাওয়াইতাম নি তানরে? এক আতে আমি কত কাম করতাম। আপনেও কউক্কা, আপনার ফুয়ার বিচারটা আপনে করউক্কা। ও যে মাতরা আমারে নিমসি টিমসি কইয়া রাখরা না। এই, আমি তোরে কইছি নি মুখো তুলিয়া আমারে খাওয়াইতে পানি? আমি তোরে কইছি নি? আঁশ রে গুড়া কতটা দিয়াইছো তুমি? আঁশ না কিতা? আঁশ মুরুগরে তো মানষে ওলা দিয়া আয়। ও বেটা, পানি ফুটি ঢাইলা খাইলে কিতা অইতো? পানি তো সামনে আছিল। ও বিন খাইয়া যদি পথো পড়ি যিতো তে কিতা অইলো নে? এরলাগি তো কইলাম বাবা, পানি দিবার লাগি। পানি তো দেওয়া বড় কথা নায়। তাই আমারে কতটুকু কেয়ার করে, ওখান অইলো গি বড় কথা। তোমার সেবা যত্ন করা আমার বড় না, আমার হউরর সেবা যত্ন করা আমার লাগি বড়। ও যে আমার পাওটা যে অবস্থা অইছিল। আমি না করছি নি দিতো না রে বা, তোমার পাও এক জোড়া খালি মাত মাতরা রে বা। ওই যে লম্বা লম্বা মাত মাতে, কিতা বুঝে লম্বা মাতে? তুই মাতছি বালা করছি। ওই যে মাতিস না রে পুত। এ বেটা, তুই ইতা কিতা আরম্ভ করলে? আমি কুনতা বুঝছি না। তাই কিতা আরম্ভ করলি, কেন দেখতে না নি? তাই কিতা করলি? তাই উঠে কইছে, "মাতছে বালা করছি।" তুই বালা করছিস, তুই মাতছত? ভাত খাইয়া প্লেট ওখান ধইয়া থই আইছো নি, না কিতা আমার লাগি থই আইছো ধইতাম? ও সোনা মাই গো, তুমি অতার পরিবর্তন অইছো নি? প্লেট আমি ওখান থাকি দেওয়া লাগবো নি? ও মাই গো, তুমি কোন ও বেটি, পুত মাতছো না, মাতছো না। ওই যে খালি রে বা মাথা আছে রে, পুত ডাকি ডাকি রে বা, এগুলো সাঙ্গ যে তুলতে বাদে লামাইবা কিলা বা? কেনে লামাইতাম? লামাইতাম কিতা লাগি? আমার ফুড়ি গো। বেশি বাড়ি গেছো তো। কিতা করবায়? একদিক লাগাই দিমু। কিতা লাগাই দিবা? আমি আমার একদিক লাগাই দিমু বারে গিয়া। তো বুঝবায় নে। সারা জীবন কান্দি কান্দি যাইবো। এই যে কিতা মাতস, পাগলামি মাত মাতস, কিতা মাতস আমি না, না, জামাইরে যদি সেবা যত্ন করতে পারস না মনে করস তুই, তে জামাইরে তো অন্য একটা পথ ধরবো, বুঝছস না? সেবাটা করলাম না তোমার। তোমার কাপড় চোপড় সব আঙ্গুল, ও আঙ্গুল ভাঙলে, যে আঙ্গুল, ও আঙ্গুল দি ওলা ওলা নাচে। কোন আঙ্গুল দি নাচার? তার শরীর, তার, তার। ও আব্বা, আব্বা, আবার আঙ্গুল দি গুতা মারে। আব্বা। আচ্ছা, তুই যাইতি নি কুনু বায় এখন? তুমি কুলে মাতো কেনে বা? আমি তোর ফুয়া নায় নি? তে ফুয়া নায় নি তে? তে তুমি ফুড়ির লগে অন্যায় করবা, আমি মাততাম না? ওই তোমার সেবা করলো রে, আবার আল্লাহ তে ঘুরে সাঙ্গ, তুই সাঙ্গ ধরি বলে। খবর আছে কিন্তু জানিয়া রাখিও। এরে হুন, আমি তোরে কই, আমি ফুয়া দিয়া ফুড়ি আনছি। ও তো আমার বাপরে আঙ্গুল নাচানি শিখাই দিছে বা, তুমি তো আঙ্গুল আগে নাচাইতা না বা। হে? কিতা কইতা? এই, পেলে না তো, নিমসি, নিমসি আমার কি মুখ দিয়ে ওলা কিতা, কিতা কয়, কিতা কইছি তোমারে? ঠিক আছে, খবর আছে কিন্তু বাইরে যাইরাম কিন্তু। ও তোমার কপালত দুঃখ আছে জানিয়া রাখিও। আচ্ছা, তে যা। যা। দেখছইন তো বাবা। কিতা মাতে কিতা, কুনানো মাতে কুনতা আমি নিজেও কিচ্ছু বুঝি না। ওখান তুই শুকরিয়া আদা করতে আসলে। বেটে যে আমার সেবা যত্ন করের, পাওটা ফুলিয়া কত বড় অইছে। তুই একবার ধরছিলি নি ইয়ারি অনো পার মাঝে, আব্বা ভাত কিতা অইছে, ভাত কিতা অইছে। তুই তো আসুস খালি, কুনানো খালি টো, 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 টো করে। সমস্যা তো আছে, সবটা কওয়া যাইতো না। কিতা মাত মাতস বেটা, সবটা কওয়া যাইতো না। তুই তো কইতে অইবে না নি তোর কিতা সমস্যা, তুই ও, না কইলে অইবো কিলা? তুমি আন্তাজি অত বড় কথা কইতা কেনে যে তুমি আমার লগে ঘর করতায় না? ওই। আব্বা, আমি কয়টা সমস্যা আপনারে কইতাম, কয়টা সমস্যা কইতাম? ওটা আছে, ওটা কও আমারে। হক্কল তুই কইয়া দাও আমারে। বুঝলাম না, কয়টা সমস্যা মানে? তুই। তুমি তো আমারে মাততে দাও। আব্বা, অখন বেইল কয়টা বাজে? আপনে কইছেন কয়টা বাজে? বেইল বাজি আছে 12টা। তাইরে আমি সকালে কইছলাম 8টার সময় আমারে এক কাপ চা দিতো, একটা রুটি দিতো। অখন পর্যন্ত দিছে, তাই জামাই কুনু খোঁজ খবর লয় আব্বা? চাই বেটি, বিয়াক্কল ফুয়ার মাতটা যে হুনো, যে মাত মাতে, তার মাতর কুনু আগুন পানি নি আছে, আমি চিন্তা করাম, সুস্থ নাই। আব্বা, আপনে কইন চাইন, সারাটা দিন আমি ঘরর কত কাম করি, ঘরর কাম করতে করতে আমি কুল কিনারা পাই না, হ্যাঁ, ঠিক মতো নিজে খাইবারও সময় পাই না। তার মাঝে তাইন এই ফুট ফরমাইশ হুনতো থাকে, ওটা, হটা, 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 সবটা কুনু সম্ভব নি। সম্ভব অইলে ঘরর কাম কে করবো? ও বেটি, দেখো, আমি মাতরাম। এ বেটা, ও যে তুই মাতখান মাতরে, বেটিয়ে বইলা কুন জাগাখানো, আমার অখান তা ক চাই, বেটিয়ে তো বওয়ার সময়খান অত পাই না। তুমি দেখছো? আমার বইয়া থাকতে দেখছো তুমি? তুমি যে আব্বার টাইম বিচার দিলায়। এ বেটা, তুই গিরস মানর ফুয়া। গিরস মানর ফুয়া ভাতিজা কুন বালা উঠে ঘুম তনে, তুই জানোস, কইতে পারবে? সকালে ফজরর নমাজ পড়িয়া, পানি ভাত চাইরটা খাইয়া, লাঙ্গল জোয়াল লইয়া গিরস মানর ফুয়াইন বারইন। আর তুই কুন বালা উঠোস ঘুম তনে, 9টা, 10টা, 11টার সময় তুই ঘুম তনে উঠোস। কি রে বাপ রে বাপ, নবাবর ঘরর স্বভাব। তুমার কিগু কুনানো লন্ডন আমেরিকা আছে, নবাবর ফুয়া? আব্বা, আপনেও দেখা যায় তাইর পক্ষ লইয়া মাতরা। আপনে আমার কষ্টটা একবারও বুঝরা না। আপনে কিতা কররা, তাইর পক্ষ লইয়া মাতরা। আমার কষ্টটা বুঝে না, আমার ঘর চলে না, ইটা আপনে বুঝইন না কেনে? আব্বা, হুনলানি, হুনলানি তান কথা? তাইন কইরা আমার দিয়া বুঝি ঘর চলে না। ঘর যদি না চলতো, তে সারা সংসারর কাম কিলান সকাল থাকি রাইত পর্যন্ত চলে? আস্তা দিন বান্দির মতো আমি কাম করি, কত কাম করি আব্বা, আপনে নিজে দেখইন। আর যদি আমি কাম না করতাম, সংসারটা সুন্দরভাবে চলতো? চললো না নে। তাইন অত বড় কথাটা, তাইন অত বড় মিছা কথাটা তাইন কিলান কইলা যে ঘর চলে না? বুঝলাম গো মাই, আমি বুঝলাম। আমারে বুঝানি লাগতো না, আমি বালা থাকি বুঝলাম, আমি জানলাম, আমি চউখে দেখলাম। তাইন তো আছইন অউ সরকারো খাইরা, মসজিদো ঘুমাইরা, আর তান কিতা কুনু গম চিন্তা আছে নি? ইতা খানি আয় কই থাকি, ইতা করইন কেন? এই, এই ফান্দা বেটা, তুই অত বড় অইছস, মাত্র 1 টেকা আইনা আমার আতো দিছস না, বেটিরে তো আইনা দিছস, দিছস। আমি কিতা ইখানো বান্দিগিরি করাত আইছি নি? বান্দিগিরি করাত আইছি নি? তাও তো করলাম সকাল থাকি রাইত পর্যন্ত, আবার উপরে মাতরায়ও। এ বেটা, আরখান কথা কই হুন, নষ্ট বেটার বারো মাউক, রাইত পাইলে যেবায় আইছে অবায় যাউক। তুমি কিতা হৌজুত লাগাইতায় চাইরায় না কিতা? কি বাপ রে বাপ, এক বেটিরে খাওয়াইতায়, ফিন্দাইতায়, গিয়া হিমশিম খাইতায়, আরক বেটি আনতায় নায় নি? যখন দুই বেটিয়ে দিব, দুই গুটা নাই, ও মনে হয় বিয়া সাত মিটি দিব। তাইলে আরেক বেটি আনতা? কিতা মাতো বেটি, আমি থাকতে হে বিয়া যখন করতে পারবো না কিতা? অত সহজ না। আব্বা, আমি আপনারে কিতা কইতাম, কিতা মাতরা আপনারা নিজেও বুঝরা না। আমি বিয়া করলাম শান্তির লাগিন, আমার সুখর লাগিন। যদি আমার দরকারর সময় তাইরে ডাকিয়া পাই না, ফুট ফরমাইশ হুনে না, খানির সময় খানি দেয় না, ভাতর সময় ভাত দেয় না, চার সময় যদি চা দেয় না, ই বউ রাখিয়া কিতা করতাম? আমি কইয়া দিলাম। তুই আমার আব্বার সামনে আমারে অপমান করস। এ বেটা, আমি কইয়া দিলাম, তোরে কিলা খাওয়াই, তোরে ঠিক কাম করছো তুমি। তরকারি আর ভাত লইয়া নানি মাখাই মাখাই ঘুম তনে উঠা বাদে ভিজা তেনা দি মুখখান ফুইসা মুখো তুলি তুলি দিলাইও তুনারে। আরে কাম করিও, অউ বালতি একটা নিচে রাখি দিও, পেশাব পায়খানা করবার লাগি। তোমার এক ভাই গিয়া, তোর ভাই জানু হাতাই ফালাই দিমু। গেলা কিসকা ফুয়া, কিতা বেসুনতি মাত মাতছে বে, বাটলান মাত মাতছে, আমার সামনে হারো বিয়ার ওখানো মাত মাতছে। এ তোলা খান ফুয়া দিবার বাপর সামনে মা, ওই মাতো হাতো না বিয়া শাদি কথা বুঝছস নি? তুই কইয়া মিলে না বেটা, ভাই, বিয়া শাদি করতে নি কইতাম, ও হাত মানষে পায় না। আর তুই আমার সামনে বিয়া করতে। তুই কোন বিবেকে এই চুপ, এই চুপ, তুই মুখ বন্ধ কর। আব্বা, হুনুক্কা, আপনে বলো কি, ইয়ার কি বলেন এটা? তাইরে দিয়া বড় হইতো না, তাইরে দিয়া আমি ঘর করতাম না, করতাম না, করতাম না। আপনে জোর করে করাই দিবেন রে। ইখান কিতা তোমার মা দিয়া আইছুন কি তোমারে? না, তোমার ঘুরা ঘুরা বাপে দিয়া। তুই আমার নামে, আমার নামে বাপরে জাদু করতো, তাবিজ করতো, তাই বাইরে ফাটাই ফালাই দিব। করতাম না গো। দেখলাম আব্বা। এই বাইরে কেন তোমার বাইরে ফালাই দিব? তাইন তো আমার রাগ তুলতেছে, আমি এই সংসারে কাম করতে করতে সকাল থাকি রাইত পর্যন্ত মরলাম। আর আপনার ফুয়া যদি এই অশান্তি দেয়, আমি কিলা থাকবো আব্বা? মুখের উপরে কইয়া গেল তাই যে আমার লগে সংসার করতে না। এখনো কিতা? এ কিতা আমি অকলতা, এখন আমি কিতা আছি, আমার চোখ মেলা এখনো আছে। এ বউ আমার নামে অকলতা রাখছি, আমি জানি তো। এই বেকার ফুয়ার নামে যদি আমি কিচ্ছু দেই, এর আতো যদি আমি কিচ্ছু তুলিয়া দেই, ভাই সকালে দিমু হাঞ্জার আগে দেখো হাঞ্জা মাঞ্জা বেশি আছে অকলতা, শেষ পুরাই দিব। আমার জানা আছে। তুমি অত চিন্তা করো কেনে বেটি? এ বিয়া শাদি করিয়া যা কেন তুলতো? তা কোন বাপর ঘর আনিয়া তুলতো? আমি এখন আছি। খালি আখ না, আরেকবার বাড়িতে তুমি মাথা রাখো না বেটি, আমি দেখি আর। যাও গো মাই, যাও, যাও, বাচ্চা লইয়া যাও। আব্বা, আমি এখান পরে লাগাই দিলাম, ওখানে রাখি, হ্যাঁ? আচ্ছা, ওগুলো রাখি, আও, চাই। আর চিন্তা করিও না, দেখরায় নি অবস্থা, ওই যে আছে কুসঙ্গের সঙ্গ, লাই ঢং ঢং। অবস্থা ছানি ফালাই দিছে রে। এই, তোরে মাতাইলে তুই হুনস নাই না, আমি তোরে ডাকরাম নি, আমি তোরে মাতাইরাম নি। কিতা অইছে? মাতাইলে তো কিতা অইছে? অত বিল তো কি আমি তোরে ডাকরাম, তুই ওবা যা চাস, যা চাস, আমারে দামও দেস না, হ্যাঁ? কাম করতাম না নি আমি। কাম করতে ভালা কথা, আমার যে পেটো ভুক লাগছে, ইখান তোর খবর আছে নি, হ্যাঁ? পেটর ভুক লাগছে, খাও গিয়া। বাজার হাট কে করতো? ইতা তো করার নামে নাম নাই। আস্তা দিন খালি টই টই করা। বাইরের কামও করমু না, ঘরর কামও আমি করতাম নি। করবে তো, করবে তো, তোরে তো করার লাগি আনছি। ও, আমি তোমারে রুজি করিয়া আনিয়া খাওয়াইতাম, আর ওই লাখান আত্তি একটা ফালতাম না নি, সে ফালতে আসলো। তুই কিতা কইলে? সে খালি ফালতে আসলো। এই কিতা কস তুই? তুই কিতা কইতাম তোমারে? আত্তি কারে কস? কারে কইতাম? ও তোমার দাম না মারা শরীর থাকতে রুজি করি বউরে খাওয়াইতে পারো না। আর দেখরে নি? আর দেখরে নি? আর কিতা চিনবায়? ও তো কথায় কথায় আমারে মারতে চিনবায়। আর কিতা চিনবায় তুমি? গলা লামাইয়া মাতবে, গলা লামাইয়া মাত। গলা নামাইয়া মাততাম, গলা নামাইয়া আমি কেনে মাততাম? আমি বেটার কাম করলাম, তুমি বেটিন্তর কাম কররায়। তুমি কাম কাজ করবায়, তুমি গলা নামাইয়া মাতো। রুজি করি আনিয়া খাওয়াইরাম, আবার লম্বা লম্বা মাত। মুখ বন্ধ করি থাকতে পারলে থাকো, আর নাইলে আমার কিচ্ছু করার নাই। মাই গো, মাই গো, মাই, কিতা? তুই আমারে বেটি বানাই দিলে, হে? এই হুন, আমি যদি বছরে একবারও ধান মারি না নি, সারা বছর অগুন্দি চলি। তুই আমারে কিতা কস? আমারে বেটি বানাস নায় নি? সাহস তো কম অইছে না, দুই কথার বেটি। 2 টেকা রুজি করছস আর 6 টেকার ধাপ্পা মাররে। এরে হুনো, দুই কথার বেটি তুমি আমারে কইবায় না। ইতার লাগিও তো দেখছি, আমি একদিন কামো না বার অইয়া গেলে তুমার পেটো ভাত পড়ে না। এই, তুইও তো একরে কারে দেখাস নি? এখনো কত বেটি লাইনো আছইন, ফাইমর পিছে কত বেটি নাচইন। আর এগুন আনিলিমু, বাদে শেষ, রিজকো পিঁপড়া উঠি যিবো। লাম্বা কমাইয়া মাতিস। রিজিকো তো আমার এমনেও পিঁপড়া উঠি গেছে। যা আমার সয়, তাও আমার নয়। অউ আমার কাম কাজ করিয়া তুমারে পালা লাগে। এরে এক্সট্রা এক্সট্রা মাত মাতিও না, বালা লাগে না, আমারে খামোখা মাতাইও না। তুমার লগে ঝগড়াঝাটি করতে আমার ডেইলি বালা লাগে না। যাও, উন্দালো দেখো গিয়া ভাত আছে, চাইরটা খাইতায় নি, যাও গিয়া খাও গিয়া, আমারে কাম কাজ করবার দেও। মাই গো, মাই গো, মাই। এই, তুই আমারে কিতা পাইছস? কামলা বেটা পাইছস নি যে আমি গিয়া লইয়া ভাত খাইতাম? হ্যাঁ? কিতা মাতস তুই? তুমা, আমি বেটাইন্তর কাম করাম, তুমি বেটিন্তর কাম করো। চুপ, চুপ। ভাত চাইরটা লইয়া গিয়া খাইলাও। কেনে আমি লইয়া খাইতাম? হ্যাঁ? কেনে লইয়া খাইতে পারতায় না? অউ যে কইলায় যে 2 দিন পরে আরোগু লইয়া আইবায়। না। 2 দিন নায়, 2 দিন নায়। আইজকেও কিমান লইয়া আইতে পারি। তোর যে খাইছলত আর তোর যে ব্যবহার করে না নি। কিমান আইজকে তোরে তুমার লগে ইলাখান হিগেও ব্যবহার করবো, 10 বেটিও যদি আনো না নি করো, তুমার লগে খাইতে পারতো না, তুমারে পালা লাগবো। মুখ বন্ধ কর। হিগেও যদি করে, হিগুরে ওলা লাত মারি আরেকগু আনমু। ফাইমর লাগি কিতা বেটিন্তর অভাব আছে নি? যেগু কইমু অগু আইবো। আনো না তে, তুমার ই ভবের সংসার ছাড়িয়া আমি যাইগি, আমার জানখান বাঁচে। এই, মুখ কমাইয়া লম্বা করিস, বুঝছস নি? মুখ দেখছস নি আয়নাত? আয়নাত মুখ দেখছস নি? ফেসার লাখান মুখ এগুবে। তুমার মুখখান তুমি দেখো গিয়া, যাও। আমারে কাম কাজ করবার দেও। খাড়া। এই, খাড়া, ভাই, ভাই। আইজকে তোরে আমি দেখাইলাম। আইজকে দেখাইয়া দিমু, ফাইম কিতা। ফাইম কিতা দেখাই দিমু। আইজকে বেটি লইয়া আইমু। কত বড় সাহস। দেখো না, কাম কাজ করতা না, কতদিন বাদে বাদে আইয়া, বাদ দেও, হতা দেও, না মাতাইলে না, না মাতলেও কেউ চিল্লা চিল্লি। তে চিল্লা চিল্লি কে সহ্য করতো? বান্দি পাইছো নি আমারে? তাই যে মনে কি কুনানোর কুন জিওয়া আইছইন তাই। তুমারও কিতা অউ একই দশা নি? তোর সমস্যা কিতা? আমার তো ঘরো বউয়ে অশান্তিতে, শান্তি পাইরাম না। আমার কিতা? আমারও তো সেইম সমস্যা। আমারও তো বউয়ে জ্বালায়, তুইও উঠতে জ্বালায়, বইতেও জ্বালায়। কার লাগি আনছত? তে আমার কিতা? আমি কুন দুঃখত আছি? অউ মাত্র ঘরো বেটির লগে কাইজ্জা করিলাম, শালা নাই রে ভাই, জ্বালা, খালি জ্বালা দে, খালি জ্বালা দে, খালি জ্বালা দে। মারো, ঘুরে মারো একটা। আরেকটা মার, আরেকটা মার। বাইরে। তিন কপাল পুড়া এখান অইছে। এগু মানির লগে চিহ্ন দিলাম, তিন কপাল পুড়া এখান অইছে। দুঃখ বাস্তব, নাউজুবিল্লাহ, হ্যাঁ? ভাত খাইয়া, বিন খাইয়া মরি যার, জামাই মরি যার সামনে, তাই তেল মালিশ করে, তেল মালিশ করে বাপর। আমি যে জামাই যে মরি যার, আমি ইখানর লগে লগ নাই। কত বড় সাইটা বান্ধিবা, চিন্তা করছো নি? তুমারে তো ভাই ভাত দিছে, বিন খাইয়া মরি যিতে আছলায়। আমারে তো ভাতও দিছে না, আমারে কয় লইয়া খাইতাম। কত বড় সাহস, কার লাগি নি, কার লাগি বেটা ভাই, তুই তো তোরটা কই রে। আমি রে ভাই সকাল 8টার থাকি তাইরে কইতলাম, "ও বউ, এক কাপ চা দিলা রে বইন, আর একটা রুটি দিলা, বারাই দিমু।" কইতে কইতে বেলা 11টা বাজছে রে বইন, দিল না। অউ কথা কইছলাম দেখিয়া ছাড়ি দিমু। যা একটা অত্যাচার করলো, আমার বাপরে ফরাইলিছে, তাবিজ করিলিছে রে ভাই আমার বাপরে। উল্টা ফিটা খাইয়া বারাই আইছি। ভাই, আমি আরো যদি মারতাম না নি, আরো যদি মারতাম, তে আমারে মনে হয় বউয়ে মারলো নে, আমার বাপে মারলো নে। আমার ভাগ্য ভালা, আমার কেউ আছিল না। হ্যালো, বইন, হুনি যাও গো। তুমি ও, ছোট চাচার ফুড়ি। অয়। তুমি লন্ডনি কয়েছর বউ নানি? জি। ও, কিতা খবর? ফোন দেইন নি তে জামাইয়ে? জি না, তাইন তো তেমন আমার খোঁজ খবর নেইন না। সাইটা গুলামে ফোন দেয় না? খোঁজ খবর নেয় না? জি না। কি সুন্দর চান্দর লাখান ফুড়ি। ভাবি, আসসালামু আলাইকুম। চিনছইন নি আপনে আমারে? যে সুন্দর লাগের ভাবি, বিয়ার আগে যেলা আছলা, অখনো আপনে ওলা আছইন। ভাবি, আমারে চিনছইন নি? আমি কেউরি কামাল। বউয়ে দৌড়াইয়া দিছে বাড়ি থাকি। ও কামাল। আর তোমারে তো দিছে, তোমারে তো দিছে। আপনারা আমার পথ আটকাইলা, কুনতা দরকার নি? ও না, আমি অইলাম তেরা মিয়া, অইলো গি ফাহিম, আর অইলো গি কামাল, খালি কামাল নায়, লগে কেউরি নাম যুক্ত করা আর কি, কেউরি কামাল। ও আচ্ছা, আপনারা অউ এলাকার নায় নি? ওই, ওই, ওই এলাকার। চিনি? ইয়ে ছোট মিয়া চাচারে চিনি আর কি। তার লগে, তাই আমার একটু সবচেয়ে বেশি মায়া করে রাখে। তোরে নায়। কি সুন্দর, সুন্দর লাগে। তো একটু হরিয়া যে হরো। আচ্ছা, আপনার এলাকায় থাকলে আমি হলো। কে? কে পাগল কে? আসলে তো তুমি জরুর দরকার আছে। আউলিরন মিয়ার গেছে যাইতাম। যাইবা নে বাজারো ঘুরে, বাজারো যাওয়ার সময় আছে। এবং বিয়ালি আদলে গেলে পাইবায়, আমরার সুকলিয়ে পাইবায়, কোনা মিয়ারে পাইবায়। এবারে আরো আছইন বহুত জন, আমরার লগর ভাই আছে, এরা গেছে গিয়া আমরা গপ টপ করতাম ভাবি। আর অখন আও আমার লগে তুমি, ইরন মিয়ার বাড়ি যাওয়া লাগবো, তান গেছে জরুর দরকারে যাইতাম। অনে ইরন ভাইর বাড়ি যাইতায়? যাওয়া লাগবো বা, বাজারো যাইবায় নি, সময় আছে তো। আমি কই আরো বাজার তনে চক্কর মারি আইলাম, দুইজনে ফুটা চা খাইয়া আইলাম, আর থুড়া দরকার আছে সারিলাম। বেইল আছে রে বা, বহুত বেইল আছে বো। আইও। বেইল আছে, ইখানো আগে আও, আগে আও, যাই, এক দরকার আছে, আও, বাজারো পরে যাইবায়। আচ্ছা, তে আও, আও, আমি যাইমু তোমার লগে। আও। ওনো বও, আর কিতা কররায়? ভালা আছইন নি? ওয়ালাইকুম আসসালামু আলাইকুম। শরীর খান ভালা আছে? ভালা আছে, আচ্ছা, বও, বও, বও। কিতা কররায়? আমরা লামাইমু নে। আরে বাবা, বও, ধরো। কিতা কররায়? বও। বও, কিতা করে, ঘর বউয়ে কিতা করইন, ভালা আছইন নি? ওই, ফুয়া কই, তেরা মিয়া গেল কই? আর মাততো না রে বা, অখন আমরা আগেউ মাত মাতিলাই, বাদে ফুয়ার কথা মাতমু নে, ফুয়ার কথা আর মাততো না, গিয়া সাতাইয়া খাইলা একবারে। যাইতাম আপনার বাজারে দি। হ্যাঁ। তানরে কইলাম, আও, আইজ না বাজার তো বাকাইয়া। তাইন কইন ইরন ভাইর লগে এক দরকার, আগে ইরন ভাইর বাতনে যায়। দরকার কই, মাত্র এখন থাকলাম, আর বন্ধু মানুষ। না, ও খবরও দিছলাম তার গেছে, তুমারে কইছলাম আইবার লাগি, আমার একটা মাত আছে, আমরা ওই যে ব্যবসা লইয়া কি, বিলের ব্যবসা লইয়া একটা মাত আছে, এর লাগি ও কইছলাম। আচ্ছা, আচ্ছা। তো বেচারা আমারে আরো লইয়া আইছে জুরে, আমি তো কই অন্য কোনো আইছো, ভালা অইছে, ভালা অইছে, তো মাতিলাম। তিনো মুখ একখানো গেলাম, এখানো বইয়া মাতিলাও রে বাবা, মাতিলাও, আমরা জাল বেজালর। ও কদরিছ ভাই, ই টেঙ্গা টেঙ্গা মাতো কেনে, বুলে মাতিলাও, মাতিলাও, যেমন সময় নাই তুমার। আমরা ব্যবসা একলগে করছি, একলগে শিয়ান অইছি। অখন ডাকিয়া আনছি, ছুটি মিয়ারও ডাকিয়া আনছি যে ব্যবসা সম্বন্ধে মাতার লাগি। তুমার মাতে তো বুঝা যায় যে তুমার যেমন বিরক্ত বিরক্ত লাগে। না, রাগে মাতরাম না, মাতরায় আনছো রে বা। ও, ইরন ভাই বুঝছো নি, বাহুজুলি মাত মাতার দরকার আছে নি, কার্যকারী মাত মাতিলাও। একলগে খুলছি, একলগে ফালরাম, একলগে বেচরাম, একলগে ফালাইরাম, ফিশারি আমরা একটা, ইটা মাতার দরকার আর কিতা কও চাই। এমনে অন্য কুনু মাত মাতো না কেনে, ই মাত মাতিয়া সময়টা কুয়ানির দরকার আছে নি কও চাই। ব্যবসা যে কুনুটা হোক, ইটা ব্যবসা তো। আচ্ছা, আগে বুঝি তো না ইরন ভাইয়ে কিতা কইন, পরে মাতবায় নি। ইরন ভাই, কিতা উদ্দেশ্য কিতা বুঝি আগে কউক্কা বুঝাইয়া। ওই রে বা ভাই, ও এর লাগিও আনছি তুমার তানরে ডাকিয়া। আমরা তো অতদিন একলগে ব্যবসা করছি। ওই। অখন আমি চাইরাম আর কি, যে ফিশারির ব্যবসাটা আমি বাদ দিলাইতাম, তুমরা দুইজনও করো। এতে আমার কুনু জন নাই, কেন আমি খুশিও কইরাম। বাবা, ছোট মিয়া, দেখো, তার আস্তা ধরি যে কিতা হামাইছে মনর ভিতরে কুন উন্দু তাইও জানো। ইরন ভাই। ভাই, আমি তানরে সারতাম, ওটা চাইরাম না। তাইন যদি নিশ্চয় যাইতা চাইতা, কিচ্ছু করার নাই। বুঝাও, বেচারারে তো বুঝাইয়া কইতে অইবে, না অইলে তো বেচারায় বুঝতা নায়। মাছ কুনটা ফালাইলাম এরে হেদিন, এবো এক আঙ্গুল অইছে না ফোনা। এখন আপনে কুন বিবেকে কইন বারইয়া যাইতা কউক্কা চাই? এখন আমরা মাছ বেচমু কিলা আর আপনারে পয়সা দিমু কিলা? ও হুনো রে বা, আমি কিতা পয়সার কথা কইছি নি বা যে আমারে অখন পয়সা দিলাইও তুমরা, আমি ব্যবসা বাদ দিলাইতাম? না, না, বিবেক একটা জিনিস আছে না নি? আপনে ব্যবসাত থাকতা নায়, আপনারে একবারে খালি দিমু কিলাখান আমরা? হ্যাঁ, তুমি কইরা মাছ ওই 2 দিন অইছে না মাছ ছাড়ছো, মাছ শিয়ান অউক, শিয়ান অইয়া হারলে বাক্কা দূরই আছে রে বাবা। আচ্ছা, দূরই অউক রে বা, খালি তুমি খালি বেশি মাতো, আমি কিতা কইতাম সেটা অখান বুঝো না খালি, এমনেও মিজাজ উজাজ বালা নায়। তুমি তাইন মাছ বেচিয়া তুমার তার লাভ অউক আর লস অউক, ইটা আমার দেখার কথা নায়। তুমি তাইন আমার পুঞ্জিটা দিলাইও, মনে কইলে লাভ দিও, এতে কুনু অসুবিধা নাই। আব্বা। কিতা? কিতা রে পুত? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বালা নি গো মাইজি? জি অয়। আব্বা, আপনার ফুয়া যে আজকে 4-5 দিন ধরি কুনু খোঁজ খবর নাই, খাওয়া দাওয়া কিতা কররা না কররা, আপনে তো কুনু খবর লইরা না। আমার তো খুব চিন্তা অর আব্বা। অখানও চিন্তা কররাম রে পুত। এই যে কুয়াই গেল, তার তো আমি কুনু হদিস পাইরাম না, তুকাইরাম তো কুনুবায়, মানে কুয়াই যে গিয়া লুকাইলো, আমি তুকাইও পাইরাম না। কিতার লাগি যে ইতা করে ও ভাই, আমি ইরন ভাই, ই সমস্যা তো খালি আপনার একলা নায়, ই সমস্যা তো আমার ঘরো। আমার ফুয়া এগু কামাল, আইজ কদিন ধরি তার তো কুনু খোঁজ পাতা পাইয়ার না। কই আছে, কেনে আছে, কিলা আছে, কই থাকের, কই খার, কুনু খোঁজ খবর পাই না। কিতা রে বা, তুমরা এখন মাত মাতো রে বা, কুনতা বুঝি না। ফুরুতাইন সম্পর্কে অত মাত কিতা? ফুরুতারে আগে শাসন করছো না? ছোট থাকতে পড়ালেখা দিতায়, বালা করি পড়ালেখা করাইতায়। আমার ফুরির লাখান মেডিকেল চাকরি করতো, ডাক্তার অইতো। আমার ফুরি দেখছো নি, কত স্ট্যান্ডার্ড ফ্যামিলিত লন্ডনি দামান্দর গেছে বিয়া দিছি। কিতার লাগি? পড়ালেখা করাইছি, ছোট থাকতে গুরুত্ব দিছি বাইচ্চারে। আর তুমরা বানাইছো দুগুরে আলু চা, এর লাগি একটা নাই যায় ইরন বিরন খায়, কুনানো গিয়া কি গাঞ্জা খায় বইয়া, কিতা কইবা? বাবা, ছোট মিয়া, চেষ্টা তো করতে কম করছি না রে বাবা, বুঝছো নি? চেষ্টা কিন্তু ত্রুটি তো আর করছি না, যে ফুয়ার আমরা। অনে তো আর পারতাম না যে সকালে মাদানে রাতকে তিনবার ফিটাইতাম। চাচাজি, একটা কথা কই, বেয়াদবি নিবা না। নিজের দই কুনুদিন কেউ টেঙ্গা কয় না, বুঝছইন নি? আগে নিজেরটা তুকাউক্কা গিয়া কিতা, বাদে অন্যজনর কুইত ধরইন যে নাই। হুনলায় নি ইরন ভাই, তুমার ফুয়ার বউয়ে মাতলো বেয়াদবর লাখান, আবার কয় বেয়াদবি নিতাম না। ইতা বেইজ্জত করাইলায় না কিতা? মাততো না রে বা, বয়স কম তো ফুরির, বুঝো না নি? ওই যে তুমি তাইন হিরোইন বিরোইন কিতা কইছো, বেটির মানে জ্বলাই গেছে, রাগ উঠি গেছে। ও ভাই, ইতা বাদ, বাদ দাও রে বাবা, অখন আসলে আপনে এখান কথা কইছইন, ওটা খাতো করি কথাখান কইছইন। আমার মাথা তো আসলে বাহুজুলি টেনশন হামাই গেছে একটু আর লাগি। মাঝে মিয়ালা না ঘরো আইতো, কুটুম বাদুম দিতাম, আইয়া না উল্টা পাল্টা করতো। না, তারপরে রে বা, যুদিন ঘরো বউ বিনি না থাকতো, তারপরে এক কথা আছিল, ফুয়া অখানো যার, অখানো যার, কুনু অসুবিধা নাই। দরকার আছে। তোমার দরকারর টাইম নাই আমার, আমার কাম আছে। আমার কথাটা বুঝো তুমি। কিতার দরকার? কিতা? আমার ইগুন রইদো দিতাম হুকাইতো, আমি রান্না বান্না অনো তো না কেনে? তো একবার। কামের সময় ডিস্টার্ব ভালা লাগে না। কিতা অইছে? ইগুন কিতা আরেক বেটি আইয়া করিয়া দিবো নি? আমার কাম আমার করা লাগবো। দেখো চাইন, ই চাই রইছো কিতার লাগি? কইতায় তো কিতা কইতায়? ওই যে কাম কাজ করো, যে লাকড়ি আটাও, লাকড়ি পাড়ো, ইয়ে করো। আমারে কইও, কিতা কিতা করতে অয়, আমারে কইও, মাঝে মাঝে করমু। খালি তুমি একলা করতে। আইছইন, তাইন কাম করিয়া দিলাইবা। তাইন কাম করলে তো আর আমার একদিন অইলো নে। অন কিতা কইতায় কও চাইন? তোমার কিছু লাগবো নি? তোমার দরকারি কিছু লাগবো নি? প্রয়োজনীয় লিপস্টিক, সোনো, পাউডার, আলতা, ক্রিম, চুড়ি। সূর্য আজকে কোন বায়দি উঠলো? বরাবর যে বায়দি উঠে, ও বায়দি তো উঠছে। না, আমার জামাইর কথাবার্তা বদলি গেছে, অউ আর কি কইরাম। আমি তোমারে মায়া করি না? না, বিয়ার পর থাকি তো ইতা কুনটাও যাচিয়া কিনা দিছো না, সবতা আমার কিনা লাগছে। তুমি তো ইদানিং খুঁজরায় না করি কইরাম গো। ও বউ। কিতা দরকার অখান কও। ও বউ, তুমি আমার গেছে আইজ যেটা চাইবায় আমি দেওয়ার চেষ্টা করমু। অবশ্য আমার তৌফিক মান চাইও, অতিরিক্ত কিছু চাইও না, যেটা দিতাম পারতাম না, বাদে শরম পাইমু। কিতা দরকার, কও চাইন? কিতা কইছো? তৌফিক আনমান না নি? তৌফিকর বাইরে তো কুনতা দিতায় না, ইতা জীবনেও তৌফিক আনমানও দিতে পারতায় না। আসল কথা কিতা অখান কও, জীবনে তো কুনতা তুমার কাছে চাইয়া পাইছি না, আর এখন আজকে দিতায়, ইয়াল্লা, ইয়াল্লা, আমি আসলে ডরাইরাম, তুমার মাথা ঠিক আছে নি? ও একটা জিনিস ভালা লাগে না, সবসময় খালি ভুল বুঝো, সব ভুল। মন মানুষটা ভালা সুন্দর, একটা জিনিস লাগি কই বলে তোমার দেখি কিতা লাগে তোমার, তোমার কও। ই হুঙ্গাইয়া, হুঙ্গাইয়া, হুঙ্গাইয়া মাতিতে আমার ভালা লাগে না তো। কাম করতাম, কামর সময়। একটা বেড়া আছে। ওই, ও তাই দে, কাম করি, ও তাই দে গো, এবারে। ও দাদা দিছি জামাই, আরোটা রইছে, লাকড়ি আরোটা রইছে। লাগে তো না, হাঙ্গাইও করিয়া আনলিবা ঘরর মাঝে। সব যে কাম করি দিলাইবো। করা তো লাগবো আমার। আজ আইরা আমার সময়টা নষ্ট করলায়। বাহ। এই, বাড়াও সরে। দূর, এই, এই, এই। ঘরো কিতা করছো? কিতা? ঘরো কিতা করছো? আলমারি ফুজাত আছলাম। আলমারি? তুমি আলমারির মাঝে কুনু সময় আত দেও না। তুমি আমার সোনার ইয়র মাঝে বক্সো আত দিলায় কেনে? সোনার বক্সো আত দিছো কিতার লাগি? ও, সোনা রাখছো নি? এখন আমি জানি না। সোনারও রাখতা আরো কুনু, কিতা টেবুলর কিতা হইছে? কিতা হইছে? ই এক মুসিবত নাই মুসিবত, আব্বা, আল্লাহ, দেখো না। আমার আপনার ফুয়ার উপরে সন্দেহ। সন্দেহ? তাইন আমার আলমারির চাবি আমি যেনো রাখি, অউ থাকি লইয়া আমার সোনার বক্সো আত দিছইন, দিয়া দেখি আস্তা সোনার বক্স খুলা কিতার লাগি দিছে? ও খালি হারাই, হামাইলাম আর বারইলাম, সোনার বক্স খুলিলাম। ইয়া আল্লাহ। আলমারিত ময়লা বা খালি ফুজাত লাগছে, বুঝছো না নি? আর ডেগো উপরে আছিল, দুমুরি পড়ি। আচ্ছা বেটা, ই চুরি ইতা তুই কুন দিন শিখলে? আমি তো কুনতা বুঝলাম না। বংশ ও, গজব এলাহি বা। ও আব্বা, তুমি তাইর কথায় ফাল দিরায় নি? তুমি তুমার চউখে কিছু দেখছো, কানে কিছু হুনছো তুমি? খালি গো হান্দে তো আইলাম বা। আও বাদে হামাইলাম, আমি কিতা চুরিত লাগিছিলাম নি? আব্বা, হুনউক্কা, আমার কাছে কুনু গন্ডগোল মনো অর। এইন রকম মানুষ নায়। জীবনে শার্ট একটা বার করতে অইলে আমারে কও, সীমা শার্ট বার করি দেও। আর সে প্যান্ট একটা বার করতে অইলে আমারে কও। তুমি ছোট লোক, তুমি কম জাত। আব্বা, আপনার ফুয়ারে তোমার নার ছোট। তুমি সন্দেহ করো বেশি। সন্দেহে জীবন চলে না কিন্তু। সোনার বাটা কিতা, কিতা লাগে? দূর কাজ সুন্দর, সুন্দর। এই, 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 ইতা কিতা মাতস বেটির লগে? ছোট লোক কিতা, কিতা কস? আমি কুনতা বুঝছি না। তোর মাতর তো আমার বিশ্বাস অয়, তুই অবশ্যই বেটির সোনার মাঝে আত দিছস। আর নাইলে তুই ইলা মাততে কিতার লাগি? চুরর মাগুর বড় গলা, নায় নি? এই, তুই তো ইলা আছলে না বে। এই, ইতা করস কিতার লাগি? কার লাগি ইতা করলে? কও তুই বে তুই। আব্বা, তান উপরে আমার বিশ্বাস অর না। আব্বা, আপনি চেক করউক্কা। তুমি কিতা? আমার কিতা চেক করো? আব্বা, চেক করো। বেয়াদব। ক্ষমা, বেয়াদব। ক্ষমা। আবার এটা আমার সন্দেহ লাগে তোরে, সন্দেহ লাগে। এগুন কিতা? কিতা? এগুন কিতা? এগুন চুরি বাজার থাকি আনছি। কইছি না। বাজার থাকি আনছি। আব্বা, কই মেলাইস না। এই, এগুন আমার বিয়ার সময় আমার মায়ে দিছইন। আমি দেখলাম এগুন আমার বিয়ার। ইগুন তো গরুর, ইগুন তো ভাই সোনার ভাই। ইগুন সোনার না রে বাবা। ইগুন কম দামি বাজার থাকি চুরি আনছি বে। তুমি আমার তোমারে কইলাম না, তোমার কিতা কিতা লাগবো? আমি তো জানি তুমি চুরির কথা কইবা, ও চুরি আনছিলাম তোমার লাগি। আব্বা, এগুন ইমিটেশন কইরা তাইন। ও, ইমিটেশন তো। আচ্ছা, ধরো, আমি আই। ধরো রে ভাই, ইটা বেজাল একটা লাগার। ও বেটা, ই কামটা তুই কিলা করলে, কস? বাজার থাকি আনছি বা। ইয়া আল্লাহ, আমার শরীর লইলে কাঁপে, তুই, হ্যাঁ? আব্বা, এগুন আমার মার সোনার চুড়ি, আমার মায়ে দিছলা। ছি, ছি, ছি। আচ্ছা। এগুন কিতার লাগি লইছো? তোর মার সোনার চুড়ি, যা, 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 লই যা, যা, যা। তুমি কেনে এগুন নিতা চাইছো? আব্বা, আব্বা। আমি তো লইয়া আবার তোরে দিলাম, মনে বেশ সুন্দর লাগে। এই, তুই এগুন দি কিতা করতে? কিতা করতে? তোর টেকা আমি এটা বুঝি না, বা তাইও জাপটা মারে, তুমিও জাপটা মারো। আমি কি, আমি মানুষ না আর কিচ্ছু বা? আমি তো তোমার ফুয়া বা। তোমার কাম। এটা বিপদে ফুয়া পড়ি গেছে, মনে করি কিলা উদ্ধার করতে হবে। বিপদে তো আমারে কইতে নাই, তোর কিতা বিপদ? এর লাগি তুই বস শুনাইতে গেছিস। ওখন খুব তাই কি থাকে আমার বিপদ থেকে উদ্ধার করো, জামাই। এই, মাইকে কপাল ফুটি গেছে। আচ্ছা, ভূত আমি দেখলাম, এই। পয়লা মাইকে গোল। মা, গোল, দূর যা। ওই, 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 এখন যার কি? এই, বাড়িত আইও, কইছি। আচ্ছা, অবু তুমি মাতিও না, আমি দেখরাম ইগু। আমার ফুয়া তো ইলা আছিল না। কিতার লাগি যে ইখান করলো, ইখান আমি তুকাইয়া বার করতে অইবো। আব্বা, নিশ্চিত কোনো ফুরিন্দর পাল্লাত পড়ছইন, কোনো। না বেটি, হে ইলা নায়। আচ্ছা, তুমি মাতিও না, আমি দেখরাম ইগু। যাও গি, ঘরো যাও গি, ঘরো থই দেও নি। তুমি মোটরগাড়িত আত দিছো কিতার লাগি? আত দিছো কেনে মোটরগাড়িত রে? ইয়াল্লা, আমি এমনে আত দিছি, দেখো। ওই এমনে নানি, আত দিছো কিতার লাগি মোটর? ইয়াল্লা, ইয়াল্লা। তুমি মোটরগাড়িত আত দিছো কিতার লাগি? মোটরগাড়িত আত দিছো কেনে? তোমার ইনো মাঝে কিতা শুনো, কোনো তো নেই তো, আনি যে আমি মটকাত আত দিছি। তুমি কিতা চুরি করাত আইছো নি? আমি চুরি করাত আইছি, তোমারে কে কইছে? আন্তাজি মাত। ছি, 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 ছি। ও দিন দেখার বাকি আছলো আমার। শেষ পর্যন্ত চুরি। আমি চুরি করছি নি? আমি মটকার ভিতরে দেখলাম কিছু আছে নি এমনে। তুমি টুকি টুকি করছো, আমি নিজে দেখছি। কালকে রাইতে আমি এটা কওয়ার পরে তারপরে তুমি কইছো আমি। হুনো, কালকে রাইতে উন্দুর পচার গন্ধে ঘুমাইতে পারছি না। আমি দেখলাম মটকার ভিতরে কিছু মরছে উঠছে। ওই, ওই, তোমার নাকো লাগি গেছে ইন্দুর মরা, আমার আর নাকো লাগছে না। বেইমান কুনানোর। আব্বা আম্মা বারবার কইছলা, "ই ফুয়া বালা না, ই ফুয়া বালা না।" তার কথা অমান্য করি আমি তোমার লগে আইছি। তুমি আমার সামনে আমার বদনাম কররায়, কইছো না আমি কিলা সহ্য করতাম, আর খালি কইবা আমি তোমার লাগি এমনে মাইর করি, হি? আমি এমনে এমনে ঝগড়া করি না নি, আমি ঝগড়া করি তোমার খাইছলতে। তুমি কাম কাজ না করিয়া তুমি দিন দিন খারাপ অই যাইরায়, চুর অই যাইরায়, শেষ পর্যন্ত চুরি, তাও নিজের ঘরো। শায়লা, তুমি আমারে আন্তাজি চুর ভাবরায়। আমি মটকাত আত দিছি, দেখলাম চাউল উল আছে নি, না থাকলে চাউল উল আনা লাগবো নায় নি, হি? আন্তাজি চুর কইও না আমারে। তুমি চাউল ফাত আনবার লাগি নানি মটকাত আত দিছলায়? তুমি যে দিন দিন নষ্ট অই যাইরায়, খারাপ অই যাইরায়, তারই প্রমাণ দিলায়। অত কষ্ট করিয়া যে আমি রুজি রোজগার করিয়া যে আনি যে ঘরো, একটুকু দয়া মায়া অইলো না? হে, কাফিরের লাখান চুরি করবার লাগি নিজের ঘরো। আমি চিন্তা করি না, নায় নি? খালি তুমি একলাউ চিন্তা করো। কিতা? কোন দিন চিন্তা করছো? তোমার কিতা মনো পড়ে নি শেষমেশ কোন দিন বাজারো গেছলায়? হে, আমি বেটি গইয়া বাজার করিয়া আনা লাগে। একটুকু হায়া শরমও নাই। আচ্ছা। আমি শেষমেশে একটা কথা কইরাম, লাস্ট বারের মতো তোমার কানের মধ্যে একটা কথা বারবার কইরাম, কিন্তু তুমি যদি আর কোনোদিন ই ধরনের কাজকর্ম করো, তো মনো রাখো এদিনই তোমার ঘরো শেষ থাকা আমার। আমি ডাইরেক্ট আমার বাপের বাড়ি যাইমু গি। আর জীবনেও আইতাম না। খালি তখন আনার লাগি আমারে আমার বাড়িত যাইও। তুমি অনো কিতা কররায়? এ, না, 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 জো করাও। দেখরাম আর কি, চাউল উল ঠিক আছে নি, চাউল উল ঠিক আছে নি, কিচ্ছু না, কিচ্ছু না, কিচ্ছু না। চাউল উল ঠিক আছে নি? ও, চাউল উল ঠিক আছে নি, চাউল দেখরাম। কিতার লাগি? হ্যাঁ? না, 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 দেখরাম আর কি, চাউল উল ঠিক আছে নি। অত সব ও বা, না বা, আচ্ছা বা, ও বা, চাউল উল ঠিক আছে নি। তুমি তো চুরি করাত আছলায় নি ঘরো? ইয়া, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। ছি, ছি, তুমি ইতা কিতা কও? আমি চুরি করতাম কেনে? অত সব তুমি একসাথে জমাইয়া ব্যাগো ঢুকাইছো। তুমি কই লই যাইতায় ইগুন, হি? ইয়াল্লা, কই লই যাইতায় ইগুন? ইয়াল্লা, আমি দেখরাম, আমি চুরি করতাম, আমি তো কিতা অইছে? ও আব্বা, জানেন না, আব্বা, কিচ্ছু না, কিচ্ছু না। তাইন কিতা করছে? মোবাইল লাগছে, কিতা বেটি? আমি ঘুমো আছলাম, আমার চোখ লাগি গেছে, হি? শব্দ পাইয়া দৌড়ি আইছি। আইয়া দেখি তাইন পিয়াইজ, মরিচ, তেল আর বস্তা ভরিয়া চাউল লইছে, ও ব্যাগের মাঝে। ওটা লইয়া কই যাইতে? বাবা, চুরি করে মিছা মাতে, আব্বা। মিছা মাতে, দূর আব্বা, আমি এমনে গেছি। আব্বা, আপনি নিজে গিয়া দেখুন। বউকে একবার জামার উপরে কিতা মিছা মাতবো নি? আব্বা, তাই তো মিছা মাতের। হউ যে কইছলাম মানে আব্বা, তাইরে যদি ঘরো রাখতাম না, এর লাগি না মানে মিছা মাতের, মিছা মাতের আব্বা, মিছা মাতের। দূর বেটা, মাতিস না কইলাম, মিছা মাতের। আমার সহজ সরল, সিধা সিধা বৌমারে তুই কই দে, মিছা মাতের বেটি, তোর উপরে বদনাম তুলের। ইটা কোন জাতর মাত মাতস বেটা তুই? এ, ও বেটিয়ে কিতা তোর উপরে বদনাম তুলবা নি? জামাইর উপরে কিতা কুনু হুনছস নি আইজ পর্যন্ত কুনু বেটিয়ে পারিবার জিত বিটা, জিত বিটা, জিত বিটা। জিত বিটা নি মারা যাবে না, তুই নিজে বদনামি। কেনে গো কিতা হাতাইয়া আইছস? আর কেনে কিতা বাজাইয়া আইছস? আর তাইরে অন্তরে নিয়া তুই তখন বেশিয়া, নাই? না বা, আব্বা, আমি খালি দেখছি চাউল টাউল ঠিক আছে নি বা, বউ ঠুকো। ওই ঠিক কিওর মশা গই ন? আব্বা, অনো তো সবতা। আপনে একবার গিয়া দেখিয়েন। দেখিয়েন কিতা কিতা আছে আর কিতা কিতা নিতে আছিল। কুনু মাত মাতিস না, লাগা ছাড়া থাক কইলাম। হালত লাগাই। ও দেখুন আব্বা, ও দেখুন। দেখা, দেখা, দেখা। তুই জিত মিলাইলে তো আমার লগে, জিত মিলাইলে। আমি কিতা তোর জিত রাখতাম না। কিতা জিত এর লাগি জিত মিলাইলে? আব্বা দেখছইন নি? দেখছইন আপনে, নিজের চোখে দেখছইন আব্বা। কিতা বেটা কামাল? শেষ মুহূর্তে কিছু আমিও দৃশ্য দেখতাম আজকে আমি মরার আগে। হারামজাদা। বাবা! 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 কি মশা? বাবা! বাবা! বাবা রে বাবা! কি মশা বান্ধব? চাউল কিতা তোমার কোন বাগান জানি? এ? চাউল কিতা আমি জমিন ভাগি দিছি মানষর গেছে, মানষে দাম মাঙ্গাইয়া দিয়া চাউল আমার ঘরো আইনা দিছে। তুমি কিতা আইনা জুই করি বস্তা হারাইছো নি? আব্বা, তাইন ঘর থাকি চুরি করতা কিতার লাগি? করছে কিতা? এ, তুই কিতা করছস? বারা কিতা হাজাইছস? এই, এই যে তোর লাগবা, তুই বারা কিতা হাজাইছস? এই, বারা কিতা হাজাইছস? তুমি বাইরে থাকি বাজার আনতায় ঘরো, ঘর থাকি বাজার তুমি কই নেও? কই নেও, হ্যাঁ? চুপ! চুপ! আমি তোর বাচ্চা বাচ্চা তোরে রাখতাম না। রাখতাম না তোরে। ফাটাই ফালাই দিবো, ফাটাই ফালাই দিবো। চিন্তা করো, চুরি করে আবার এখানে আমার শাসারও। ও বেটি, যে তুই নানু কুন্তা হাজাইছে না কিতা? জানি না তো আব্বা। না, ইটা ওই মধ্যে খেলন যে নষ্টামি, ওটা নষ্টামি খেলাই দিয়েছে না কিতা, না কিতা? কিতা কই দেও আব্বা, আমি তো জীবনে দেখছি না, নিজের ঘরো চুরি করে। কই গেলে বে কামাল? গেছো নি? গেছে কি বাজু সাইডা গেছে কি? আসল কথা কইবো করি গেছে কি উলি লাগাইয়া। ও কিচ্ছু পারে না নাই, ও তোমার উপরে জাল মেরে, হুনো গো ভাই, তুমি কুন্তা মাতছো না। কিতা? আপনার ফুয়ার আকাম কুকাম সবতা দেখো। ইয়া আল্লাহ, নাউজুবিল্লাহ, নাউজুবিল্লাহ। ইটা কিতা বেটা, ইটা কাটো। আজকে আমি তো মোবাইলটা না ধরতাম, তাইলে কুন্তা পাইলাম না নি। ও তো কাম করেন না। এই, তুই কিতা ওলো অধঃপতন লামছস নি বে? ঘরো বউ বেনি নাই? আচ্ছা, ফুরি কার, কুন ফুরি গু? কে? এই, ও বাচ্চা, ই ফুরি কিগু? কিগু বে? ও চুরি অখন ও বেটির লাগি নিতা আছলা। আর কিচ্ছু না। ছি, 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 ছি। ও তো তলেদি খোলা দিমু, কুন্তা চিনে না, বাদাম দুটো খাইতো চিনে না। ও ভাই, ও ভাই। কিষান ভাই। মদরিছ ভাই, কিতা অইছে? কিতা আর কইতাম, ও বেটি, মাতো গো মাই, তুমি মাতো, আমি কিতা মাততাম, আমার শরমও করে। আব্বা, আপনে থাকতে আমি আর কিতা মাততাম? ও মোবাইলর মাঝে এই ফুয়ায় কি আকাম কুকাম করছে। কিতা কইতাম, বেটিয়ে আইয়া আমারে কান্দিয়া দেখাইরা, আব্বা, ওই যে কইতাম, আমি একবার চাইছি, আমি তো পুরা দেখতাম পারি না। হালকা ছিটিমিটি দেখছি, কান চোখ হালকা দিয়া। দেখি আমার চকুর চশম ধরাইতে পারছি না। এই ফুয়া যা আকাম কুকাম করছে, যা অবস্থা। অনুভব। ছি, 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 ছি। কিতা? দেখো, আমার আর মান সম্মান রাখছইন না। ভাবি, কামাল ভাইসাবও সেম নি? ওই ভাবি, ও দেখো, আমার মোবাইলো কত ফাহিম ভাইসাব? আর কইও না ভাবি, ও তো। ও এই, একজন ভাই, এক সুরে সুরে আলী। আমরা পরিস্থিতির শিকার। পরিস্থিতির শিকার, হ্যাঁ? এই খারাপের খারাপ। ঘরো চান্দর লাখান বউ থইয়া, ওটা তুই করতে নি বে, হ্যাঁ? চাচাজি, আমার ঘরো তো আর কেউ নাই। ইতার লাগি তাইনরে লই আইছি। আপনারা তাইনর বিচার করউক্কা। আমার আর সম্ভব না। ইয়ালাই কিতা বে, এই কিতা বে, এই তুমরার লাখান বয়স কিতা বে, আমরার আছিল না নি বে? এই! আব্বা, কইলাম তো রে বা, আমরা পরিস্থিতির শিকার, চাচাজি, পরিস্থিতির শিকার রে বা। জি অয় চাচা, তেরা ভাইয়ে ঠিক কইছইন, আমরা তিনজন পরিস্থিতির শিকার। কিতা বেটা, এমন কোন পরিস্থিতি তুমরার সামনে আইয়া খাড়া অইলো? আব্বা, কুনু পরিস্থিতির শিকার না, তিনজনে প্ল্যানিং করি ইতা করছইন। না, না, না। না, ধুর বেটা, না, না কইয়া মিছিল দিস না। ইতা অইলো খাইছলতর দোষ। কিতা বেটা, তেরা মিয়া, কিতা রে হুতা, আমি একটু বুঝতাম পারি নি। তুমরা ইতা কিতা লাগাইছো বেটা, আলো? তুমরার ঘরো কিতা বউ বেনি নাই নি বেটা? বুঝতাম তো বিয়া শাদী জি, আছে। আমরার ঘরো বউ বেনি আছে। ইতা তো থাকিয়া জীবন্ত মরা। ইতা বউ দি কিতা করতাম? কিতা করছে, কামড়াই যায়নি তুমরা, ইতা কিতা মাত মাতো বেটা? ইরোর ভাই, আমি কুনতা বুঝতাম পারলাম না, আমার আখলে খাও ধরে না, আমি কিতা আন্দাজ করতাম, আমি পাইতাম না কুনতা। আসল কথা তুমরা ভাঙ্গিয়া কও বে, এখন আমরা মুরব্বি আছি, আমরা দেখমু নে আসল বিষয় কিতা। আসল বিষয় কিতা কইতাম? ঘরর মাঝে এক সময় মনো করো ভাত খাইছি, বিন খাইলিছি। পয়লা পানি ফুটাইতা তো, পানি ফুটাইতা, বউয়ে পানি ফুটাইতা দিন না তাইন। তাইন অন্য কাম দেখাইন, অন্য কাম তার লাগি বড় অই যায়। কেনে জগদীশ? ঘুমাইতাম যাইরাম, বালিশ একটা পাই, একটা পাই না। বালিশ কই? বালিশ নাই, তুকানি লাগে। তরকারিত লবণ অইছে না, ইখান কইলেও সমস্যা। মানে জামাইর কুনু কদর যে বউ হিসাবে যে তাইন করতা, ই ধরনর কিচ্ছু করইন না। এর লাগি তো ইচ্ছা করিয়া জানার ইগুলা তুমার কিতা বেটা ভাই? ও চাচা, আমি কিতা কইতাম? আমার তো বাপও নাই, মাও নাই। আমার বউ যদি মনো করতাম বাপ মা থাকতা, তারার খেদমত করা, তাইলে এক কথা। বাপ নাই, মা নাই, একলা, এরপরেও তাইন আমার খেদমত করইন না। ভাত চাইরটা খুঁজলে ওইটা আবার লইয়া খাইলাও, আর খালি কাম, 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 কাম। আমার দুঃখ কারে কইতাম? আমার তো কুনু অভিভাবকও নাই যে বিচার দেওয়ার। এর লাগি আমরা বাধ্য অইয়া সেইম অবস্থা তো কামালো, মাতুস না? জি অয় চাচা। আমারও সেইম অবস্থা। ঘরো গেলাম, ডাকলাম, ডাকলে আয় না। কইলাম, "এক কাপ চা দে", চা দে না। কইলাম, "লুঙ্গিটা দে", লুঙ্গি দে না। অউ দুঃখে আমি বাইরে গিয়া আমরা তিনজনে ভুল করছি। কিতা করতাম, ঘরো শান্তি নাই। ঠিক আছে রে বাবা, হাছা কথা কইছো। কদরিস ভাই, ইরন ভাই, আপনারার ফুয়াইন্তরে, ভাতিজাইন্তরে বিয়া শাদি করাইছইন, ঠিক আছে, মাশাআল্লাহ, বউয়াইনও সুন্দর সান্দর আছে, নম্র ভদ্রও আছে, ইখান মানি আমি আইছি গেছি, ইতারও প্রমাণ আমি পাইছি। তবে তারার মাঝে একটা দোষও আছে। কিতা বা? ইগু আপনারা একটু গুরুত্ব দিতা। হ্যাঁ, বুঝছি রে বা, তুমি কিতা কইতায় চাইরায়, ইখান আমি বুঝছি। কারণ অইলো গি, তে এর লাগি ওটা করতো নি? না, না। বেটিন্তে যদি ইতা করলো করি কিতা অইলো? আর তুমি যে আমার কথাটা বুঝুক আপনে। ফুয়া ভাতিজা সারাদিনে বাজার হাট তনে আয়, কাম কাজ তনে ঘরো আয়। তারারে তো একটু গুরুত্ব দেওয়ার দরকার আছে বউয়াইন্তে। তার কুনতা লাগবো নি, তার কুনু সেবা যত্নর দরকার আছে নি, হে কুনতা খাইতো নি, হে মাথা আছড়াইতো নি, গোসল চাচাজি, করতো নি। আপনে ঠিক কথা কইছইন। ঠিক কইছইন। সারাদিনে কাম কাজ করি আমরা আইলাম, ঘরো আইয়া যদি বউর হাসি মুখখানটা দেখি না, দুই একটা কথা কই না, একটা কামো কাজো কথা কইলে যে গুদ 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 অইয়া উঠে, তখন ইতা কার ভালা লাগে? আপনে কউক্কা চাইন, সংসার কিতা অলা সুখর অই যায়? চাচাজি, আমার মাও নাই, বাপও নাই। বউর কাছ থাকি যদি আমি ভালা আচরণ না পাই, তাইলে আমি কিলা ভালা থাকতাম কউক্কা চাইন? আর এই বেটাইন, তুমরা তিনোগু তো কিচ্ছু করো না, বেকার, তিনোগু বেকার। কুনতা কইলে তো কিচ্ছু করো না। বেটিন্তে আস্তা দিন ঘরো কাম করে, বারে কাম করে, লাকড়ি চুটা, রান্দা বাড়া সবতা করো। তুমরা কান্দাত বই থাকলে অইবো না কিতা? ও, আমরা কিচ্ছু করি না। আব্বা, বুঝলাম না। আমরার মনর কষ্ট আর তারা দেখা যাক আছে। তুমরার মাত কথায় আছে। তেরানি চাচা, তারা আমরা লইয়া আছে। আচ্ছা, হিরণ ভাই, কদরিস ভাই, আমার কথা হুনউক্কা। তুমরাও তিনো ফুয়াইন আমার গেছে তিনো বউ গেছলা। আমরা একটা চাইল করছি ইটা। তুমরা বেটাইন তিনো ফুয়ায় বুলে কুনু কাম কাজ করো, কুন্তা করো না, কুন্তাত আত দেও না। অউ আমরা তিনো জনে, তিনো চাইরো জনে মিলিয়া একটা প্ল্যান করছিলাম যে তিনো বউয়ে ঘরো কুনু কাম কাজ করতো নায়। জি অয় চাচাজি, আপনে ঠিক কথা কইছইন। তারা তো বাড়ির কাম কাজ কুন্তা করে না, বাইরেও কাম কাজ কুন্তা করে না। তারা চায় যে সারাদিন আমরা বাড়ি ঘরর কাম কাজ ফালাইয়া তারার লগে বই থাকতাম, রাইত দিন 24 ঘন্টা, বাড়ির যেন কুনু কাম কাজ না করি। অয় আব্বা, অউ কারণে আমরা চাইরজনে মিলিয়া অউ চাচাজির লগে বুদ্ধি করছি, প্ল্যান করছি। আচ্ছা, কিতা প্ল্যান করছো অখান কও না, ভাঙ্গিয়া না কইলে আমি বুঝতাম কিলা? অউ চাচাজি কইবা। আমি কইরাম হিরণ ভাই, তিনো বউ যে সময় আমার বাড়িত গেছলা, তারা গেছে আমার ফুরির গেছে, গিয়া দেখি তারা কান্দাকুটি করের আমার ফুরির। আমি বিষয়টা হুনলাম, হুনিয়া আমি তিনো ফুরিরে কইলাম, "গো মাই, তুমরা চিন্তা করিও না, তুমরা বাড়িত যাও। আমার ফুরি তো মেডিকেল পড়ালেখা করে, ডাক্তরিও করে। আমার ফুরিরে কইলাম, বেটি, তুই তো তিনো ফুয়ারে থুড়া সময় দিতে, রাস্তাঘাটে পাইলে থুড়া ঢং ঢাং করি। কইরা দেখি তো তারে কটা জ্বালনি ফাঁসাই যায়। বাদ বাকিটা করমুনে।" অউ আমার ফুরিরে দি অতার ছবি ছবি তুলাইয়া, অতারে একটা বেড়াকলর মাঝে ফালাইছি আমি। ফালাইয়া, অউ আজকের ই বুঝছি, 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 বুঝছি। পরে চাচাজিয়ে ছবি তুলছইন, ছবি তুলি আমরার মোবাইলো পাঠাইছইন। অউ আপনারে দেখাইলাম, আর হাতে নাতে ধরলাম। বুঝছি, তিনো ফুয়ার দোষ আছে, কিন্তু এর বাদেও গো মাই একটা কথা আছে যে সংসার সুখী হয় রমণীর গুণে। জাল বেজাল না করিয়া নায়নি, সময় মতো তারারে সময়ও দিলাইলায়, সংসারও চলি গেল, বেজালও আর অইল না। কেউ খায় লাংলে মাটি, আর কেউ খাইলিছে আগলে মাটি। মাইলে নরি, মাইলে নরি, চুররে কও চুরি করা, গিরস্তরে কও হজাগ থাকো, নায়নি?